发哥平易近人又亲切，经常被行山友野生捕获。今次终于轮到洪永成 Tony 啦，他兴奋地在社交网贴上合照留言话：其实野生捕获了咁多年，今日终于到我啦，仲要打孖嚟添。除了发哥之外，仲有黄日华。Tony 话：原来多个巨星同前辈主动同你讲影张相啦，世界系会停几秒，之后你再睇睇前面，系周润发同黄日华，唔好失礼人啊！佢仲 hashtag 发哥仲记得我喺纽西兰读书，仲问我嗰度系咪仲系好多样。佢有 hashtag 华哥永远都系咁温暖真诚，永远最好嘅乔峰天龙八部。仲请我坐低食碗糖水，边饮边手震啊！